안녕하세요. 더백입니다. 자, 지난 시간에 이어서 이번엔 여기 버텀 시트의 두 번째 신용카드 탭 부분을 진행을 해보겠습니다. 신용카드 탭을 보시면 디자인이 스타벅스 카드에 있던 여기 첫 번째 캘러셀 페이지와 동일하죠. 따라서 이 부분을 그대로 가져다 신용카드 쪽에 넣어주면 될 것 같습니다. 자, 스타벅스 탭에 여기 캘러셀 부분 되어 있죠. 자, 그런데 굳이 이쪽은 뭐 스크롤 할 건 없기 때문에 단순히 이쪽에 이미지랑 텍스트를 배치해서 컬럼으로 제작을 하면 될 것 같아요. 자, 신용카드 탭 쪽을 누르고 두 번째 탭바 페이지 이쪽에 컬럼이 있죠. 우선 컬럼으로 요만큼 사이즈를 미리 패딩을 줘서 구성을 해주겠습니다. 50, 50, 상단 50, 여기는 40 정도로 이렇게 구성을 해주고 이 안에 이미지 먼저 넣으면 되겠죠. 그 다음에 너비는 가득 차게 해주고 크기는 크게 수정할 건 없을 것 같아요. 그 다음에 이 하단 부분은 여기 신용카드 스타벅스 카드 쪽에 있던 첫 번째 캘러셀에서 제작해서 넣었던 컨테이너가 전체를 잡아주고 있죠. 얘를 복사를 해서 이 컬럼 안에 집어 넣어 주겠습니다. 그 다음에 문구를 보면 간편 결제가 가능한 신용카드가 없어요. 간편 결제가 가능한 신용카드가 없어요. 지금 밑줄로 내려갔으니까 컨테이너 때문에 지금 내려가죠. 너비가 조금 더 커야 될 것 같아요. 250 넓게 300 주시고 두 번째 서브 타이틀은 신용카드를 등록하고 간편하게 결제해 보세요. 이렇게 해주고 자 밑에는 카드 등록하기 카드 발급하기 돼 있는데 이쪽만 등록하기로 보면 되겠죠. 자 이렇게 하면 신용카드 탭 부분을 쉽게 완성을 했습니다. 굳이 이미지까지는 바꿔주진 않을게요. 자 다음은 이쪽 플러스 버튼을 눌렀을 때 모양이 나와야 되겠죠. 자 여기인데 플러스 버튼을 누르면 이렇게 나와요. 로그인 하라고 지금 나오죠. 이것을 우선 제작을 해야 되겠죠. 자 어차피 이 플러스 버튼을 눌렀을 때 나와야 될 컴포넌트는 alert, 다이얼로그 형식이면 좋을 것 같아요. 그리고 액션으로 이 버튼의 alert 다이얼로그를 커스텀 컴포넌트로 연결을 해주면 되겠죠. 그러면 컴포넌트에
로그인, 다이얼로그, 이렇게 간단히 이름을 생성해 주겠습니다. 자, 됐죠? 자, 그리고 크기는 제가 봤을 때 너비는 한 전체 페이지의 80% 수준의 치수면 될 것 같고, 높이는 한번 간단히 줘보겠습니다. 먼저 화면을 제작해야 되니까 컨테이너부터 넣고, width, 너비를 퍼센테이지로 지정을 하시고 80% 주겠습니다. 그 다음에 여기에 모바일 사이즈로 작업을 하면 편하겠죠. 이쪽 모바일 사이즈로 다시 주고, 높이 값은 대략 200, 220, 220도 크네요. 180, 170 정도로 줄게요. 170. 그 다음에 여기 모서리를 둥글게 한 14. 그러면 살짝 이렇게 깎인 걸 볼 수 있죠. 그리고 모바일에서 가운데 위치를 해야 되니까 얼라이먼트를 중앙으로 주고, 그러면 이 모바일 전체 테두리에서 중앙으로 위치를 하게 됩니다. 자, 이 상태에서 첫 번째. 그리고 지금 여기는 잘 안 보이는데 이렇게 선이 가 있어요. 이쪽하고 가운데. 여기는 디바이더로 설계를 하면 될 것 같고요. 위에는 텍스트, 하단에는 버튼 2개. 세로 배열이니까 컬럼부터 배열을 해주겠습니다. 자, 컬럼 놓고 컬럼 안에 텍스트, 그리고 텍스트는 스타벅스 카드는 로그인 후 등록하실 수 있어요. 이렇게 우선 집어넣은 상태에서 컬럼에 컬럼은 그대로 놔두고 텍스트 상단에 패딩을 주겠습니다. 30 정도 주고, 좌우측에 한 10, 10, 15, 15 정도로 패딩을 줄게요. 그 다음에 디바이더 들어가야 되겠죠. 디바이더는 패딩이 없습니다. 패딩이 없고, 패딩처럼 여기 위아래 간격을 띄워주려면 여기 하이트에 넣어주시면 돼요. 이렇게. 그죠? 근데 여기서 넣는 것보다 우선 텍스트하고 텍스트 하단으로 패딩을 주면 될 것 같습니다. 40 정도로 주겠습니다. 그 다음에 얘를 텍스트 크기를 조금 작은 것 같으니까 16 정도로 줄게요. 16 정도로 주고, 좌우 패딩을 25, 그리고 그 다음에 하단에 다시 25 이렇게 해주겠습니다. 그 다음에 버튼, 확인 버튼, 로그인 버튼 가운데 세로 배열로 구분선이 가는 버티컬 디바이더를 넣으면 되겠습니다. 자, 그러면 먼저 가로 배열이 돼야 되니까 로우를 집어넣고, 로우 안에 버튼, 그 다음에 이 버튼 가운데 버티컬 디바이더예요. 그냥 디바이더가 아니고. 자, 버티컬 디바이더를 넣습니다. 그 다음에 버티컬 디바이더를 위치를 가운데로 두고요. 로우 안에 아이템을 중앙 정렬로 이제 배열을 해주면 될 것 같죠. 이렇게
해주겠습니다. 그 다음에 지금 길이가 로우의 길이가 이렇게 길어진 이유가 여기 버티컬 디바이더의 길이 때문에 그래요. 그래서 하이트 높이 값을 45 정도로 주면 가운데 위치를 하죠. 그 다음에 얘를 이 선을 기준으로 측에 패딩을 20, 얘는 좌측의 패딩을 20 이렇게 주고 확인 버튼은 필 컬러가 없어야 되겠죠. 여기서 필 컬러를 화이트로 그냥 줄게요. 그 다음에 텍스트는 확인, 그리고 스타일은 22는 너무 크고 라벨 라지로 주겠습니다. 사이즈만 살짝 더 키워줄게요. 자, 확인이 됐고, 그 다음에 이쪽도 필 컬러는 없애고요. 화이트로 주고, 텍스트는 로그인, 그 다음에 우선은 18로 준 상태에서 색깔만 녹색으로 설정을 하고 두께를 조금 줘서 강조를 해주겠습니다. 이렇게. 자, 그런데 조금 얘가 이 공간의 가운데로 와야 될 것 같아요. 확인 버튼도 동일하고 버튼의 패딩을 빼고요. 버튼의 패딩을 빼고 이 로우에 스페이스 이븐이나 스페이스 이븐리가 더 적절히 공간 위치를 차지해 주는 것 같죠. 자, 이 상태에서 헤이 버텀 시트 컴포넌트에 이 아이콘을 눌렀을 때 방금 만든 로그인 다이얼로그가 떠야 되겠죠. 그러면 이런 모달 형태의 팝업 창을 띄우는 건 뭐죠? alert 다이얼로그가 보이죠. 그 대신 우리가 커스텀으로 제작한 디자인을 띄워야 되기 때문에 커스텀 다이얼로그로 지정을 해주고 컴포넌트를 로그인 다이얼로그로 지정을 해줍니다. 그 다음에 다이얼로그 위치는 당연히 가운데. 어차피 가운데에 있어서 얼라이먼트까지 줄 필요는 없지만 이렇게 주고요. 더 설정할 건 없어요. 자, 그 다음에 여기 확인을 눌렀을 때 또 다이얼로그가 닫혀야 되겠죠. 그러면 확인 버튼에 다이얼로그를 닫는 액션이 디스미스 다이얼로그가 있습니다. 디스미스 커스텀 다이얼로그 지정을 해주면 되겠죠. 로그인 부분은 아직 진행을 안 하고 있기 때문에 뒤에 가서 따로 작업을 해주는 걸로 하고 자, 이렇게 해서 테스트를 다이얼로그 띄우는 액션은 미리 보기에서도 테스트가 가능하니까 이걸로 진행을 해 보겠습니다. 우선은 그 전에 작업했던 신용카드 잘 이쁘게 배치가 됐죠. 플러스를 누르면 자, 떠야 되는데 뜨긴 떴는데 뒤에 베리얼 영역이 안 나오죠. 나오지 않습니다. 자, 여기 액션은 잘 작동이 되죠. 테스트 모드로 다시 확인을 해 보겠습니다. 자, 여기서 페이 버튼을 누르고 플러스 버튼을 눌러볼게요. 자, 베리얼 영역도 잘 나오고 디자인했던 얼러트 다이얼로그도 잘 나오죠. 확인 버튼을 누르면 다시 팝업 창이 닫힙니다. 자, 이번 시간은 여기까지 하겠습니다.